ตอนแลงใกล้ค่ำ ตะเว็นใกล้ตกมื้อนี้มาบริเวณน้ำพุง บ้านน้ำพุงสามัคคีเด้อพี่น้อง หม่องนี้คักเด้ บรรยากาศเขาเจ้าสร้างแปลงไว้แล้วปีกายนี่แหละ อันนี้ อันบริเวณน้ำพุงบ้านเต่างอย หรือว่าบ้านน้ำพุงสามัคคีแหละ อันนี้หม่องนี้เขาเจ้าเฮ็ดคักเด้ เป็นสถานที่ท่องเที่ยวหม่องหนึ่ง ได้มาจากบริเวณพญาเต่างอยเด้ อันทางเส้นนี้เขาเจ้าสร้างมาแต่พุ้นละ บริเวณพญาเต่างอยเด้ ตอนแลงมื้อนี้มาภาพบรรยากาศในบริเวณน้ำพุงบ้านเต่างอย หรือว่าบ้านน้ำพุงสามัคคีแหละนี่ บรรยากาศในน้ำพุงนี่เขาเจ้าเฮ็ดคักแท้นี่ ทางใต้ลงไปนี่เขาเจ้าสิใส่เหล็กได้ ล็อกหินไว้ได้ ล็อกหินไว้เป็นตะข่ายเหล็กได้นี่ เจ้าสร้างหากะแล้วปีนี้ได้นี่ เจ้าสร้างหลายปีหากะแล้วปีนี้ได้ นี่คือเป็นภาพน้ำพุงบ้านเต่างอย อำเภอเต่างอยแหละนี่ ผู้ข้าปานคำผสมมื้อนี้มาเที่ยวบริเวณน้ำพุงบ้านเต่างอย อำเภอเต่างอยแหละนี่ หรือว่าหม่องนี้มาจากพญาเต่างอยนะ หม่องนี้ เจ้าสร้างมาจากบริเวณพญาเต่างอยเด้ ขับมอไซค์ไปนี่ก็สิไปโผล่บริเวณพุ้นละ พญาเต่างอยพอดีเด้นี่ ทางตะเว็นตก ทางตะเว็นตกเด้ นี่คือเป็นภาพบรรยากาศในน้ำพุงบ้านเต่างอย อำเภอเต่างอยเด้ นี่ไผมาเล่นออกกำลังกายตอนแลงก็คักหม่องนี้นี่ มาเล่นออกกำลังกาย แล่นจากพญาเต่างอยมานี่ก็คักได้ บรรยากาศลมก็จักแฮงเด้มื้อนี้ ลมแฮง ลมแฮงได้ นี่คือน้ำพุงบ้านเต่างอย อำเภอเต่างอยนี่ บรรยากาศคักได้ ตะเว็นก็ใกล้สิตกได้นี่ นี่เป็นภาพบรรยากาศในน้ำพุง น้ำพุงนะ น้ำพุงบ้านเต่างอย จะมีคนมาแล่นประจำเด้ แล่นออกกำลังกายหม่องนี้ ตอนนึงก็เห็นแล่นไปสองคนเด้ แล่นไปสองคนเด้ เขาเจ้า เพราะมันคักพี่น้อง เขาเจ้าสร้างแปลงไว้อันนี้ คือตาบังฮอดนี่เขาเจ้าสร้างไว้ หากะแล้วปีกายนี่เด้ เจ้าสร้างมาหลายปีเด้ ตะเว็นก็ต่ำลง ต่ำลงเด้ ตะเว็นก็ได้ เหลียวไปนี่ก็สิมีสวนมะเขือเขือเด้พุ้น เขาเจ้าปลูกเขือเขือ งามแต่มะเขือเขือก็ได้นี่ นี่คือเป็นบริเวณน้ำพุงบ้านเต่างอย อำเภอเต่างอยนี่ บรรยากาศคัก เขาเจ้าสร้างแปลงไว้ ไผยังมาเล่นออกกำลังกายก็คือหม่องนี้ แล่นจากพญาเต่างอยมานี่คักได้ บรรยากาศเขาเจ้าสร้างไว้งาม